ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. މިސް މިއަދު މި ބައްދަލުކޮށްލީ ގްރޭޑް 3ގެ ޤުރުއާން ފިލާވަޅު ގެނެސްދިނުމަށް. ޤުރުއާން ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި ހަފްތާ މިސް ގެނެސްދޭން މިއުޅެނީ ގްރޭޑް 3ގެ ކީރިތި ޤުރުއާނުގެ ޢިލްމުގެ ބައިން ސޫރަތުލް ފާތިޙާ. މިއަދުގެ ލާނިން އިންޓެންޝަން. މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަން، ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން، ސޫރަތުލް ފާތިޙާގެ މާނަ. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދު އަޅުގަނޑުމެން ކާމިޔާބުވާނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ، ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން، އަދި ސޫރަތުލް ފާތިޙާގެ ޖުމްލަ މާނަ އެނގުމުން. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ގޮތުން މިސް އެންމެ ފުރަތަމަ ބަލާލާނީ ސޫރަތުލް ފާތިޙާގެ ކުޑަކުޑަ ތަޢާރަފަކަށް. ސޫރަތުލް ފާތިޙާ ބާވާލެއްވުނީ މައްކާގަ. މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. ސޫރަތުލް ފާތިޙާގަ ވަނީ ހަތް އާޔަތް. މި ސޫރަތުގަ ވަނީ 29 ކަލިމަ. އަދި މި ސޫރަތުގަ 139 އަކުރު ހިމެނޭ. ދެން މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމަށް. ސޫރަތުލް ފާތިޙާގެ މާތްކަން. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޖިބްރީލްގެފާނު އިށީނދެވަޑައިގެން އިންނަވަނިކޮށް، ޖިބްރީލްގެފާނަށް މަތިން އަޑެއް އިވިވަޑައިގެންނެވުމުން، މަތިބައްލަވާލެއްވި ހިނދު އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވީ، އޭގެ ކުރިން ދުވަހަކުވެސް އުޑުން ނުހުޅުވޭ ދޮރުކޮޅެއް ހުޅުވި، ދުވަހަކުވެސް ބިމަށް ފައިބައިވަޑައި ނުގަންނަވާ މަލާއިކަތް ބޭކަލަކު ބިމަށް ފައިބައިވަޑައިގެންނެވި ތަން. އެ މަލާއިކަތާ ވަޑައިގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސަލާމް ދެންނެވުމަށްފަހު ދެންނެވިއޭ. ތިމަން ކަލޭގެފާނު މި ވަޑައިގެންނެވީ، ކަލޭގެފާނުގެ ކުރިން ވަޑައިގެންނެވި އެއްވެސް ނަބީ ބޭކަލަކަށް ދެއްވިފާ ނުވާ ދެ ނޫރެއް ކަލޭގެފާނަށް ދެއްވައިގެންވާ ކަމުގެ އުފާވެރި ޚަބަރު ކަލޭގެފާނަށް ދެއްވުމަށް. އެ ދެ ނޫރަކީ ސޫރަތުލް ފާތިޙާއާ ސޫރަތުލް ބަޤަރާގެ ފަހު ތިން އާޔަތް. ފަހެ ސޫރަތުލް ފާތިޙާއާ ސޫރަތުލް ބަޤަރާގެ ފަހު ތިން އާޔަތް ކިޔަވާ މީހަކަށް އެ އާޔަތްތަކުގައިވާ ކަންކަން ދެއްވާ ހުއްޓޭ. މިހާރު ހުރިހާ ކުދިންނަށް ވާނެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވިގެންވާ ދެ ނޫރު އެނގެން. ކޮބާ އެ ދެ ނޫރަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެ ނޫރަކީ ސޫރަތުލް ފާތިޙާއާ ސޫރަތުލް ބަޤަރާގެ ފަހު ތިން އާޔަތް. ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން. ދެން މިސް މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަމަށް. ރެޔާ ދުވާލު ކުރެވޭ ފަރުޟު ފަސް ނަމާދުގަ ކޮންމެ މުސްލިމަކުވެސް 17 ފަހަރު ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ. އަދި މީގެ އިތުރުން ސުންނަތް ނަމާދު ކުރާ މީހަކު ނަމަ މިއަށްވުރެވެސް ގިނައިން މި ސޫރަތް ކިޔަވަން ޖެހޭނެ. ސަބަބަކީ، ސޫރަތުލް ފާތިޙާ ނުލާ އެއްވެސް ނަމާދެއް ފުރިހަމަ ނުވާނެތީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފައިވާ ޙަދީޘްފުޅެއްގެ މާނާގައި ވަނީ، ނަމާދުގައި ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހެއްގެ ނަމާދު ކަމަކު ނުދާނެ ކަމަށް. ދެން ހިނގާބަލަ ސޫރަތުލް ފާތިޙާގެ ވަކިވަކި އާޔަތްތަކުގެ މާނައަށް ބަލާލަން. ކިޔަވާލަމުން، ހުރިހާ ކުދިން ވެސް ކިޔަވާލަމުން ވަކިވަކި އާޔަތްތަކުގެ މާނައަށް ބަލާލަމުން ގެންދާނެ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. الحمد لله رب العالمين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ. الرحمن الرحيم. އެކަލާނގެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. مالك يوم الدين. ޤިޔާމަތްދުވަހުގެ ވެރި ރަސްކަލާނގެ. إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަ ރަސްކަލާނގެއަށޭ. އަދި އަޅަމެން ވާގި އެދެނީ އިބަ ރަސްކަލާނގެ ޙަޟުރަތުންނޭ. اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގަށް މަގުދައްކަވާނދޭ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އެއީ އެއުރެންނަށް އިބަ ރަސްކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގޭ. އެއުރެންގެ މައްޗަށް ކޯފާ ލައްވާފައިވާ މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދިފައިވާ މީހުންގެ މަގެއްވެސް ނުމެ ނޫނޭ. ކޮބާ، ދެން ހިނގާބަލަ ހުރިހާ ކުދިންވެސް ސޫރަތުލް ފާތިޙާގެ ޖުމްލަ މާނައަށް ބަލާލަން. މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ އެކަލާނގެ އެއްކައުވަންތަކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް ސިފަފުޅާއި، ޤިޔާމަތްދުވަހުގެ ވާހަކައާއި، އަޅުތަކުން އަޅުކަން ކުރަންޖެހެނީ ހަމައެކަނި އެކަލާނގެއަށް ކަމާއި، އެންމެހާ ކަންކަމުގަ އެދެންޖެހެނީވެސް އެކަލާނގެ ޙަޟްރަތުންކަން. އަދި އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގުގެ ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރުން. މިހާ ހިސާބުން ޖުމްލަ މާނަ ވެސް މި ނިމުނީ. ދެން ހިނގާބަލަ ސޫރަތުލް ފާތިޙާގަ ބަޔާން ކުރައްވާފައިވާ ކަންތައްތަކަށް ބަލާލަމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ އެކަލާނގެ އެއްކައުވަންތަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް ސިފަފުޅުތައް، ޤިޔާމަތްދުވަހުގެ ވާހަކަ، އަޅުތަކުން އަޅުކަން ކުރަންޖެހެނީ ހަމައެކަނި އެކަލާނގެއަށްކަން، އެންމެހާ ކަންކަމުގަ އެދެންވެސް ޖެހެނީ ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުންކަން. ދެން މިސް މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާއިން ހިފޭނެ ބޭނުންތަކަށް. އޭގެ ކުރިން މިސް ބޭނުން ހުރިހާ ކުދިންނަށްވެސް ސުވާލެއް ކޮށްލަން. ކުދިން އަޅެ ވިސްނާލަބަ، ކުދިންނަށް ސޫރަތުލް ފާތިޙާއިން ހިފޭނެ ބޭނުމަކަށް. މާޝާ ﷲ، ވަރަށް ރަނގަޅު. ސޫރަތުލް ފާތިޙާއިން ހިފޭނެ ބޭނުމަކީ، ކޮންމެ ނަމާދެއްގައިވެސް ސޫރަތުލް ފާތިޙާ ކިޔެވުން، ދުޢާއެއްގެ ގޮތުގަ ސޫރަތުލް ފާތިޙާ ބޭނުންކުރުން. ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުން ތިކުދިން ދަސްކުރި ބައިތަކަށް ބަލާލަމާ. ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ، ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން، ސޫރަތުލް ފާތިޙާގެ ވަކިވަކި އާޔަތްތަކުގެ މާނަ، ސޫރަތުލް ފާތިޙާގެ ޖުމްލަ މާނަ، ސޫރަތުލް ފާތިޙާގަ ބަޔާންކުރައްވާފައިވާ ކަންތައްތައް، ސޫރަތުލް ފާތިޙާއިން ހިފޭނެ ބޭނުންތައް. މިސް އުއްމީދުކުރަން މިސް މިއަދު ނަގައިދިން ފިލާވަޅު ހުރިހާ ކުދިންނަށްވެސް އެނގިގެން ހިނގައްޖެ ކަމަށް. ދެން ހިނގާ މިހާ ހިސާބުން މިއަދުގެ މަސައްކަތްތަކަށް ދަމާ. ފުރަތަމަ މަސައްކަތަކީ ސުވާލުތަކަށް ޖަވާބު ދިނުން. ތިރީގައިވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ތި ކުދިން މި މަސައްކަތް ކުރާނީ ޤުރުއާން ކުޑަފޮތުގަ. މި މަސައްކަތް ކުރާއިރު ސުވާލުތައް ނުނަގާ، ހަމައެކަނި ސުވާލުތަކުގެ ނަންބަރު ޖެހުމަށްފަހު، ޖަވާބު އެކަނި ތި ކުދިން ނޯޓްކޮށްލާނެ. މިއަދުގެ ދެވަނަ މަސައްކަތް. މިއަދުގެ ދެވަނަ މަސައްކަތަކީ، ސޫރަތުލް ފާތިޙާއިން ތި ކުދިންނަށް ހިފޭނެ ދެ ބޭނުމެއް ލިޔެލަން މި ޖެހެނީ. ކުދިން މި މަސައްކަތްވެސް ނޯޓުކޮށްލާނީ ޤުރުއާން ކުޑަފޮތުގަ. ވަރަށް ރަނގަޅަށް ސުވާލުތައް ކިޔާލުމަށްފަހު، ހުރިހާ ކުދިންވެސް މިސް ދިން މަސައްކަތްތައް ނިންމާލުމަށްފަހު މިސްއަށް ވައިބަ ކޮށްލަންވާނެ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންވެސް ފިލާވަޅުތައް ނިންމާލުމަށްފަހު މިސްއަށް ވައިބަ ކޮށްލާނެ ކަމަށް. މިސްއަށް ވައިބަ ކޮށްލާއިރު، ހުރިހާ ކުދިންވެސް ހަނދާން ބަހައްޓާތި އެކުއްޖެއްގެ ނަމާ ކްލާސް ލިޔެލަން. ދެން ހިނގާ މިއަދުގެ ސަކްސެސް ކްރައިޓީރިއާ އަދި އެއްފަހަރު ބަލާލަން. މިއަދު އަޅުގަނޑުމެން ކާމިޔާބުވާނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ، ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން، އަދި ސޫރަތުލް ފާތިޙާގެ މާނަ އެނގުން. އެހެންވީމާ، މިއަދު މިސް ތިކުދިންނަށް ހަވާލުކޮށްލި މަސައްކަތްތައް ފުރިހަމަކޮށްލުމަށްފަހު، މިސްއަށް ފޮނުވާލީމާ ތިކުދިންގެ މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނެ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންވެސް މަސައްކަތްތައް ނިންމާލުމަށްފަހު، މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ކޮށްލާނެ ކަމަށް. މި ހަފްތާގަ މިސްއާއެކު ތިޔަ ކުދިން ތި ހޭދަކޮށްލި ވަގުތަށް ޝުކުރިއްޔާ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި އަދި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.